দুনিয়াত্তুন বিদায় লই কবরত যাইয়ুম বই। বছর যাইতে যাইতে এন এক্কান সময় দুনিয়ার জমিনর মাঝে চলি আইবো দে। অনর আওলাদ, অনর বংশধর, এরকম সন্তান অলে অনর নাম্মান ফইজ্জন্ত ন জানিবো। যেমন আজিয়া যদি হনো উগ্গো ফোয়াত্তুন জিজ্ঞাসা গরন দি অয়, তোঁয়ার বাফর নাম কি? নাম হই ফেলাইবো। দাদার নাম কি? দাদার নামও হই ফেলায়। তোঁয়ার দাদার বাফর নাম কি? এন হইলে চোগরে বড় বড় গরি ফেলায়। ওবা ন জানো? হদ্দে হুজুর, আঁই তো দাদার বাফর নাম ন জানি। এই বিড়া বাড়ি হনে জুড়াইয়্যে? হদ্দে আঁর দাদার বাফে জুড়াইয়্যে দে। যে মানুষে এত সুন্দর এক্কান বিড়ে জুড়াই, লক্ষ লক্ষ টিয়া খরচ গরি তোঁয়ারারে ঘর বাঁধি দি, আজিয়া ইবার নাম তোঁয়ারা ন জানো। হদ্দে হুজুর, কেনে জাইন্যুম? মারা গিয়ে দে 60 বছর অইয়্যে, 70 বছর অইয়্যে। ও ভাই, দেইক্কো না, দুনিয়ার জমিনর মাঝে বিয়াগ্গিন ফেলিয়েরে আঁধার কবরত যাইয়ুম বই দে। ভবিষ্যৎ প্রজন্ম, অনর আওলাদ, অনর বংশর ভিতরে সামনে যারা আইবো, ইতারা আঁরার নাম্মান ফইজ্জন্ত ন জানিবো দে। আস্তে আস্তে দুনিয়ার জমিনত্তুন আঁরার নাম মুছি যাইবো। কবরত যনগো ফরিবো। ও কলিজার টুকরা মুরব্বি বাফল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, ইক্কিনি কবরর সামান জোগাড় গরি লন, নামাজসান আদায় গরন, পর্দা সহকারে চলো, স্বামীরে কদর গরো, যুবক ভাইঅল মা বাফর হতা মানি চলো। ও মুরব্বিঅল, টাইমলি নামাজসান আদায় গরন, কোরআন শরীফ তেলাওয়াত গরন, জিকির আজকার গরন। ও আল্লাহ, আঁরারে শরা শরীয়ত মানিয়েরে, অনর মাহবুব নবীর সুন্নত মোতাবেক জীবন যাপন গরিত ফারিবান তৌফিক দান গরুক। জোরে বলি আমিন, আমিন। আল্লাহুম্মা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। আরশের নিচে সিজদায় পড়ে কান্দেন নবী জারি জার, মাফ করে দাও মাবুদ মাওলা উম্মত আমার গুনাহগার। আল্লাহুম্মা মুহাম্মদ ওয়া আলা আলি। যিবা আমল গরিবো, আল্লার হতা মানি চলিবো, পুরুষ সমাজ, মহিলা সমাজ, মাইয়াফোয়া, মরদফোয়া, উন বিয়াগ্গুনর মকসদ, আশা, আরজু আল্লায়ে পুরা গরি দিবো। বড় গরি হঅ না সুবহানাল্লাহ। যখন আঁরা আমল গরিয়েরে আল্লাত্তুন চাইয়ুম, আর দুনিয়ান তুলি দিয়ুম। আঁরা আল্লাত্তুন চাইলে আল্লায় আঁরার ডাক ইবারে হনো মিছা গরিবো না? ন গরিবো। যিয়ান প্রার্থনা গইজ্জুম, যিয়ান ফরিয়াদ গইজ্জুম, যিয়ান চাইয়ুম, আল্লায় আঁরারে ইয়ান দান গরিবো। ঠিক না বেঠিক? আল্লাহ হইয়ে দে ন না কোরআন শরীফর মাঝে, "ফাযকুরুনি আযকুরকুম।" ও বান্দা, আমাকে স্মরণ করো, আমি আল্লাহ তোমাদেরকে স্মরণ করব। বড় করে বলেন সুবহানাল্লাহ। عمل کرنے والے کا ہر مقصد خدا پورا کر دیتا ہے۔ আমল যারা গরে, আল্লার হুকুম যারা মানি চলে, আল্লাহ ইতারার সমস্ত প্রার্থনা, ফরিয়াদ কবুল গরে। ইতারার ডাক ইবারে আল্লায় মিছা ন গরে। ঠিক না বেঠিক বা? এতাল্লাই নেককার মানুষ বনিবাল্লাই চিন্তা গরন। জমিনত থাকতে জন্নাতর সুসংবাদ ফাইয়্যে দে। আঁর হায়াতুন নবী, জিন্দা নবী যখন জন্নাত পরিদর্শন গরের মেরাজর রাতিয়া, আঁর নবী দেখের দে জন্নাতর ভিতরে, أريت الجنة فرأيت امرأة أبي طلحة رضي الله تعالى عنها। হযরতে আবু তালহার মুহাব্বতর স্ত্রীরে আঁই নবী জন্নাতর ভিতরে দেখিলাম দে, আল্লাহ ইবারে নাজে নিয়ামত দিয়েরে ভরপুর গরি দিয়ে। আবু তলহার স্ত্রী, অর্থাৎ হযরতে উম্মে সুলাইম বিনতে মিলহান, ইবার নাম আছে অবা সুহাইলা, অথবা রুমানা, অথবা মুলাইকা, অথবা গুমাইসা, অথবা রুমাইসা। বড় গরি হন সুবহানাল্লাহ। রুমাইসা زوجۂ ابو طلحہ کی تقدیر کیا کہنا، رمیصا زوجۂ ابو طلحہ کی تقدیر کیا کہنا، کہ خود دیکھا نبی نے ان کو فی روح و ریحان۔ মারহাবা ইয়া। ইবা অইয়্যে দে আঁর নবীর একনিষ্ঠ খাদেম, যেই সাহাবী 10 বছর ফইয্যন্ত নবীর খেদমত গইজ্যে দে, হযরতে আনাস ইবনে মালেক রাদিয়াল্লাহু তাআলা আনহুর আম্মাজান উম্মে সুলাইম বিনতে মিলহান। ইবা প্রথমে শাদি অইয়্যে দে মালেক ইবনে নজরর লই। এই মালেক ইবনে নজরর ঘরর মাঝে জন্ম অইয়্যে দে আনাস ইবনে মালেকর। আনাস ইবনে মালেকর বাফ মালেক ইবনে নজর কলমা ন ফড়ে, মুশরিক অবস্থায় দুনিয়াত্তুন ইন্তেকাল অইয়্যে, বিদায় লইয়্যে। তখন আনাসর আম্মাজান কলমা ফইজ্যে, মুসলমান অইয়্যে। আবু তলহা শাদির পয়গাম ফাটাইয়্যে, শাদি গরিবাল্লাই নেকা মুবারকর পয়গাম যখন ফাটাইয়্যে, আনাস ইবনে মালেকর আম্মাজান উম্মে সুলাইম বিনতে মিলহান হদ্দে, "ও আবু তলহা, আঁই তো কলমা ফড়ি ফেলাই, তো অনে কলমা ফড়ন, অনে কলমা ফইল্লে মুসলমান অইলে আঁই অনরে শাদি গইজ্যুম দে।" এক্কা বড় গরি হন সুবহানাল্লাহ। হযরতে উম্মে সুলাইম বিনতে মিলহানর হতা লই হযরতে আবু তলহা ইবা কলমা ফইজ্যে, মুসলমান অইয়্যে, শাদি অই গিয়ই, নেকা মুবারক অই গিয়ই। ও দুনিয়ার মানুষ, হযরতে আনাস ইবনে মালেকর আম্মাজান উম্মে সুলাইম বিনতে মিলহান এন উগ্গুয়া নেককার মহিলা আছিল দে, জন্নাতি মহিলা আছিল দে। স্বামীর হতা মানি চইল্যে, স্বামীর সেবা গইজ্যে, স্বামীরে এমন ভাবে ইজ্জত গরি গিয়ে দে, হনদিন পর্দা খেলাফ ন গরে, স্বামীর দিলর মাঝে আঘাত ন দে। আঁর নবীর হতা মজিন চইল্যি, আল্লার হুকুম বিয়াগ্গিন পালন গইজ্যি। আমার নুরুন নবী বলেন, আমি যখন মেরাজ রজনীতে জন্নাত পরিদর্শন করেছি, ওই জন্নাতর ভিতরে আবু তলহার স্ত্রী অর্থাৎ আনাস ইবনে মালেকর আম্মাজানকে নাজ নিয়ামত সামনে দেখে আমি নবী খুশি হয়ে গেলাম। ও আনাসর মা, তোমাকে জন্নাতে দেখেছি। বড় করে বলেন সুবহানাল্লাহ। এই রকম যারা দুনিয়ার জমিনর মাঝে শরীয়ত মোতাবেক জীবন যাপন গইজ্যে, ইতারাল্লাই সুসংবাদ আছে না নাকি নাই? ইবা মাইয়াফুয়া অইলো, মরদফুয়া অইলো, আল্লাহ ইতারার ফরিয়াদ কবুল গরে, ইতারার ডাকরে আল্লাহ মিছা ন গরে। বিশ্ববিখ্যাত আল্লাহর ওলি হযরতে আল্লামা সিররিয়ুস সাকতি রহমাতুল্লাহি তাআলা আলাইহি, হুজুরর উগ্গুয়া মুরিদ মহিলা আছিল বা। ইবারে আল্লায় দিয়ে দে উগ্গুয়া ছেলে সন্তান। এই ফোয়াউরে নিয়ত গইজ্যে দে, হদ্দে আঁই মাদ্রাসাত ফড়াইয়ুম, হেফজখানাত ফড়াইয়ুম। আঁই ওয়াজ শুরু গরিবার আগো কেরাত ফইজ্যে দে, এই রকম হাফেজ হেফজখানাত ফড়েদ্দে আছে না নাকি নাই? আচ্ছা বা, অনর উগ্গা সন্তান হাফেজ বানাইত ফাইল্লে, আলেম বানাইত ফাইল্লে, ইয়ান অনরাল্লাই খুশনসিব। চেষ্টা গরন। হদ্দে হুজুর, আঁর ফোয়াউরে আঁই মাদ্রাসাত ভর্তি গরাই দিবাল্লাই চাই। হদ্দে আঁর খানাকার পাশে যিয়ান মাদ্রাসা আছে, ইয়ানর মধ্যে ভর্তি গরাই দন। মুহাব্বতর মাজান সন্তান ইবারে লই মাদ্রাসাত গিয়ে, হুজুরর হাতর মাঝে তুলি দিয়ে, হুজুর, আঁর ফোয়াউরে ভালা গরি, সহি শুদ্ধ গরি কোরআন শরীফ ইবা ফরাই দিবন। শিক্ষক খুশি অই দেখেদ্দে ছাত্র খুব চমৎকার, যিয়ান হর ইয়ান ঠাস ঠাস মুখস্থ গরি ফেলার। মাদ্রাসার মধ্যে আছে, কিছুদিন পরে উস্তাদে ছাত্ররে ডাকি হদ্দে, ছাত্র, হাতর মাঝে বদনা ইবা লন। উগ্গা বদনা লইয়েরে ফাটাইয়ে দে দিজলা নদীর মাঝে এক বদনা ফানি আনিবাল্লাই। দিজলা নদী মানি ইরাকর অন্তর্গত টাইগ্রিস নদী। ওই দিজলা নদীত ফাটাইয়ে এক বদনা ফানি আনিবাল্লাই। ওই ছাত্র ইবা উস্তাদর হুকুম পালন গরিবাল্লাই। উস্তাদরে সম্মান গরন্নান দরকার আছে না নাকি নাই? শিক্ষকরে সম্মান গইজ্জে দে, শিক্ষকর খেদমত গইজ্জে দে। ওই বদনা ইবা হাতত লই দিজলা নদীর ফারত গিয়ে যখন ফানি লইবাল্লাই চেষ্টা গরের, হঠাৎ গরি দরিয়ার মাঝে এমন ভাবে তরঙ্গ ঢেউ আইস্যে দে, বদনা সহ ওই ফোয়া ইবা সহ সাগরর তলদেশর মাঝে ডুবাই ফেলাইয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ওই ফোয়া ইবা সাগরর মাঝে ডুবি গিয়ে, ফোয়া ইবা ইন্তেকাল অইয়ে, দুনিয়াত্তুন বিদায় লইয়ে, মারা গিয়ে। উস্তাদ হদ্দে, ছাত্র এতন কেন আইয়ের মাদ্রাসার মাঝে? ঘন্টা আধা ঘন্টা পরে মাদ্রাসাত্তুন যখন বারি, এডে বদনাও নাই, ছাত্রও নাই। চিন্তাত ফরি গিয়ে, মাথার মাঝে হাত্তান দি মাদ্রাসার ভিতরে বই বইয়েরে হাঁদের, চোগর কুনুদি ফানি ছাড়ি দি। এলাকার মানুষ অলে হদ্দে, হুজুর, এন গরি কেল্লা হাইন্দা লাইগ্গন দে? ও বাজান, এই ফোয়াউরে ফাটাইলাম দে দিজলা নদীর মাঝে এক বদনা ফানি আনিবাল্লাই। এই ফোয়া তো সাগরর মাঝে ডুবি গিয়ে, ফোয়াউ ইন্তেকাল অইয়ে। ইবার মাজান যদি মাদ্রাসাত আইয়েরে ফোয়ার তালাশ গরেদ্দি অয়, আঁই কি জোয়াবফান দিয়ুম? হুজুর, অনে মাদ্রাসার মাঝে হাঁদি হাঁদি বই থাকিলে হনো ফায়দা অইতো নয়। মাইয়াফোয়া ইবার উগ্গা মুর্শিদ কেবলা আছে, যার নাম হলো আল্লামা সিররিয়ুস সাকতি রহমাতুল্লাহি তাআলা আলাইহি। অনে হুজুরর দরবারত যন, সমস্ত ঘটনা বিয়াগ্গিন হাঁদি হাঁদি বুঝাইবন। আল্লাহর ওলি অলর কদমত গেলে যথাযথভাবে সমস্যার সমাধান ফাআ যাইবো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلى الله، لا إله إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد، نور کا جلوہ نما تھا، مجھے معلوم نہ تھا، شکل انسان میں چھپا تھا، مجھے معلوم نہ تھا۔ حسبي ربي جل الله، ما في قلبي غير الله، نور محمد، لا إله إلا الله، حسبي ربي جل الله، ما في قلبي غير الله. نور محمد صلى الله، لا إله إلا الله. صلاة يا عليكم. ইবার হাছে যঅ, সমাধান ফাইবা। তহন হুজুরে পোশাক ভালা গরি পরিধান গরিয়েরে আল্লামা সিররিয়ুস সাকতির দরবারত আইস্যি। চোগর হোনদি ফানি যার গই, রু রু গরি হাঁদের। অ বাজান, এন গরি কেল্লা হাইন্তা লাইগ্যো দে? ইবা হঅদে, ও আল্লামা সিররিয়ুস সাকতি, অনর উগ্গুয়া মুরিদান মহিলা, ইবার উগ্গুয়া ছেলে সন্তান আঁরে গছাই দিয়ে দে, ভালা গরি কোরআন শরীফ ইবা ফান ফরাই দিবার লাই, হাফেজ বানাই দিবার লাই। এই ফোয়াউরে আঁই দিজলা নদীর মাঝদি ফাটাই দি এক বদনা ফানি আনার জন্য, এই ফোয়া ইবা তো সাগরর মাঝদি ডুবি গিয়ে, ফোয়াউ ইন্তেকাল অই মারা গিয়ে। আঁত্তুন চিন্তা লাগের দে, মা যদি আইয়েরে আঁর ফোয়াউ ইক্কিনি চাইয়ুম, এই হতা হঅদ্দি অয়, মারে ফোয়া ইবা কিভাবে দেখাইত ফারি, আঁরে ইক্কিনি সমস্যার সমাধান দঅ। আল্লামা সিররিয়ুস সাকতি রু গরি হাঁদি উইট্যে। অ ছাত্র, ইয়ানদি বইয়ো, তুঁই আঁর শাগরিদ যহন বইন্যো, বইয়ো চাই, আল্লায় এক্কান সমাধানর ব্যবস্থা গরি দিবো। এন হঅতে দেরি, ইয়ানদি আরেকজন আল্লার ওলি তশরিফ আইন্যি, জগৎ বিখ্যাত হযরতে জুনাইদ বগদাদি রহমাতুল্লাহি তাআলা আলাইহি ঘরর ভিতরে ঢুইক্যি, আল্লামা সিররিয়ুস সাকতিও হাঁদের, আর উগ্গুয়া শিক্ষক বই বইয়েরে হাঁদের। ও সিররিয়ুস সাকতি, এন গরি কেল্লা হাইন্তা লাইগ্যন দে? ইবা হঅদ্দে, জুনাইদ বগদাদি, হাঁদির দে, ইবা আঁর উগ্গুয়া মুরিদ নঅ না, আর উগ্গুয়া মুরিদান মহিলা, ইবার উগ্গুয়া ছেলে সন্তান, ইবারে গছাই দিয়ে দে, ভালা গরি ফান্না ফরাই দিবার লাই। এই ফোয়াউ বদনা লই গিয়ে দে ইরাকর টাইগ্রিস নদীর মাঝদি, দিজলা নদীর মাঝদি, ওই নদীর ভিতরে ডুবি গিয়ে, এহন হাঁদের দে মা জানেরে কি জোয়াব ফান দিবো। এ হতার লাই বুলি আঁইও বই বইয়েরে চিন্তাত ফরি গিয়ি। জুনাইদ বগদাদি হঅদ্দে, হুজুর, ইয়ানদি চিন্তা গরি বই তাইলে হনো লাভ অইতো নঅ। আঁরা এক্কিনি তিনোজন যাইয়েরে ওই ফোয়া ইবার মা জানর ঘরত যাই, মা জানরে সবরর তলকিন দিয়া ফরিবো, ইক্কিনি তসল্লি দিয়া ফরিবো, সান্ত্বনা দিয়া ফরিবো। বড় গরি হঅ, সুবহানাল্লাহ। হুজুর আইয়ন। মা জান তো হঠাৎ গরি মাদ্রাসাত আগিলো গই, ফোয়া দেখাই ন ফাইল্লে মায়ে রু রু গরি হাঁদি উডিবো। মা তো মা, হঅদ্দে আঁরা আগে ভাগে যাইয়েরে মারে একটু গরি তসল্লি সান্ত্বনা দিত ফারি নে চাই। অনে ইয়ানদি যাই মতর সবরর ওয়াজ শুরু গরিবন, সবরর তলকিন দিবন। ও জুনাইদ বগদাদি, যাইতাম নে? হঅদ্দে জি। চলো। আর তিনোজন মহিলা ইবার বাড়ির মাঝে চলি আইস্যি। দরজা অফ আছিল, বাইরত্তুন আওয়াজ গইজ্যি, ও মুরিদ মহিলা, বাড়ির ভিতরে অনে আছননি? মুর্শিদ কেবলার কণ্ঠ শুনিয়েরে ফুছার লদ্দে, হুজুর, হঠাৎ গরি আঁরো বাড়িত কিয়ল্লা আইস্যন? এন হঅতে দেরি, হুজুরে সবরর ওয়াজ শুরু গরি দিয়ে। ও মাজান, আল্লাহ হইয়ে দে কোরআন শরীফর মাঝে, ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين. ও দুনিয়ার মানুষ, হযরত আল্লামা সিররিয়ুস সাকতি এইভাবে যখন সবরের আয়াতসমূহ তেলাওয়াত গরি গরিয়েরে সবরর তলকিন দের, ওয়াজ যখন গরের, মহিলা ইবা ওয়াজ হুইনতে হুইনতে হুজুরত্তুন জিজ্ঞাসা গরের দে, হুজুর, অনে হনো সময় এইভাবে সবরের ওয়াজ ন গরন। আজিয়া হামিশা শুরু থেকে শেষ পর্যন্ত সবরের ওয়াজ গইত্তে লাইগ্যন, তার কারণ কি? এন হইয়েরে আল্লামা সিররিয়ুস সাকতির আওয়াজ বন্ধ গিয়ে, জোয়াব দিন ন ফারের। ফাশত্তুন জুনাইদ বগদাদি ডাক মারি উইট্যে দে, ও মাজান, অনর উগ্গা ছেলে সন্তান আছিল না? জি হুজুর আছিল। ফোয়াউয়া হড়ে দিয়ো দে? আঁর মুর্শিদ কেবলার খানাকার পাশে মাদ্রাসার মাঝে ভর্তি গরাই দি। অ মা, মা, অ কলিজার টুকরা মা, অনর ফোয়ারে উস্তাদে ফাটাইয়ে দে দিজলা নদীর মাঝে এক বদনা ফানি আনার জন্য। অনর ফোয়া ইবা দরিয়ার মাঝে ডুবি গিয়ে, ইন্তেকাল অই মারা গিয়ে। এতাল্লাই অনরে সবরর তলকিন দিবাল্লাই, তসল্লি দিবাল্লাই, সান্ত্বনা দিবাল্লাই আইস্যি দে। এন হইতে দেরি, মুহাব্বতর মাজান ঘরর ভিতরে হাউমাউ গরি কাঁদি উইট্যে। হুজুর, আঁরে কি শুনাইলান? আঁর কলিজার টুকরা ছেলে মারা গিয়ে দে, সাগরর মাঝে ডুবি গিয়ে দে, ইন্তেকাল অইয়ে দে। আঁই মা তো সইজ্য গরি ন ফারির দে, মা এনে খাড়া করন্নান দরফারার। ও যুবক ভাইঅল, আজি অনেক ফ্যামিলির মাঝে মুহাব্বতর মা বাফর হনো কদর নাই, মা বাফরে